Halo semuanya, welcome back di my YouTube channel Belicia for you. Hello Carrot, akhirnya kita akan kembali melanjutkan Week 17 2020 episode keempat, Don't Lie yang kedua. Kita akan lanjutkan aja. Yang terakhir itu kita masih belum ketemu siapa yang jadi mafia, siapa yang jadi penjahatnya. So gue pengen tahu dan akan lihat sesuatu apakah nanti mereka akan saling berdebat, akan berantem. Kita akan sama-sama. Nah, gue juga udah menyiapkan, udah bikin nih guys untuk menemani gue nonton. Ada sandwich di sini, ya ampun, enak banget ada sandwich. So, buat kalian semua yang pengen sambil makan, sambil nonton gue, silahkan bikin mie, bikin kopi, bikin teh, ampun itu ya, berarti kan ada teman buat ngunyah bareng gue, oke? So, untuk kalian semua, para Carrot yang ingin seru, disini nonton gue sih, di sini. Nanti gue start the place dulu, biasanya gue taruh seperti di situ. Buat kesempatan pengen ngobrol atau psikolog, pilih gue aja. Nanti gue akan coba untuk jemput sama mungkin, oke? Yuk langsung aja, gue udah gak sabar pengen nonton karena gue udah kangen dengan mereka. Dan gue juga udah gak sabar pengen makan juga guys. Ya yuk kita langsung aja mulai. In 3, 2, 1, 17, hit me. Let's go. Gile. Gue udah kangen banget mereka semua. Yuk kita lanjutkan. Don't lie. 너는 이제 한 번 쓸 때 안 됐냐? 두 판 나왔으면 아직 충분히 기회 있어. 오히려 저 눈 스킬로 가려진. 내가 마치 berdebat. 오, 우리 yang menemukan harta karunnya. 여기 또. 기가 막혀. 일단은 지금 나쁜 마음을 가진 시민은 일단 없는 거야. 왜? 없지, 못 찾았으니까. 근데 자기만 알고 있고. 아니지, 만약에 그러니까 이게 만약 여기 있지 않고 있어. 그러면 너네는 다 이걸 못 봐. 그럼 나는 아 여기 있네. 아. 근데 그걸 얘기를 안 하면은 그거는 사기꾼이 있어. 가져야 찾는 거잖아. 그냥 보기만 해놓는 거야. 보물이 지금은 저기 숨겨 있는데 다음번에 또 숨길 수도 있고. 그리고 우리 멤버들 중에 지금 그런 사람이 그렇게나 속임수를 쓸 멤버들이 이렇게 가득하다면 난 숙소를 나갈게. 10년 동안 당신들과 같은 숨을 쉬었다는 게 소름이 돋고. 오케이, 그럼 이제 마피아를 마피아면 정하자 한 명씩. 어, 내가 생각했을 때 마피아는 마피아. 버논이요. 오. 아니 일단 원어부터 좀 돌자. 오케이. 난 윤정환. 디노 왜 이렇게 좋아해? 표정이 너무 형차대요. 난 호시. 나는 디노. 자 디에이트 형. 아 한민규 형. 다 갈린다. 다 갈린다. 나는 정환. 오, 내가 잘못한 건 누구든 이거 있어. 버논이 은근히 많아. 나도 버논이. 나는 그 아까 그 가려진 눈에 그거에 약간 좀 흔들린 것 같아가지고 지금까지. 아, 난 솔직히 모르겠는데. 왜 우지? 아니, 나야? 아, 모르겠어. 나 민규. 오케이. 우지. 나 정한. 승관이. 정한이 은근 많네. 자, 정한이 형 손 들어보자. 정한이 많아. 정한이 형 손 들어보자. 정한이. 나 하나만 의견 내도 돼? 정한이 형 손 들어야 돼. 한 사람을 세 명이 호명한 사람을 의심해보고 싶어. 그러니까 버논이 의심한 사람이 누구야? 나. 이게 같이 몰아갈 수가 있다니까 세 명이라서. 와 근데 그거를 마피아들끼리 하고 다음에 얘 다 뭘 자라고 그거를 진짜? 야 잠깐만 그렇다면 잠깐만 정한이 형 뽑은 누구야? 나. 또? 네 명. 그래 저렇게 마피아. 어떻게? 지금 턴에는 솔직히 뭐 내가 박사는 아니지만 두 번째 턴 때는 마피아끼리 서로 의심하는 그 느낌을 줘. 아 그럴 수 있어 그럴 수 있어. 봐봐 만약에 민규 형이야 민규 형이랑 나랑 마피아면은 민규 형은 난 승관이. 그리고 난 민규. 이런 식으로 충분히 할 수 있어. 그래 어쨌든 지금 많이 나온 사람 민규 아니야? 아니 지금 제일 많이 나온 사람 정한이 형이. 그러면 정한이 형을 한번. 정한이 형을 하자. 그러면 좀 단순하게 하자. 지금 말 듣고 끝내는 거잖아. 아 나는 의심되는 이유가 있었던 게 뭐냐면 나는 정한이 형이랑 같이 찾았거든. 근데 정한이 형이 계속 뭔가 시간을 끈듯이 나에게 야 화분을 들어볼래? 이러고 갑자기 막 쓰레기통을 열더니 야, 이 쓰레기통이 있지 않을까? 막 약간 이런 식으로 시간을 좀 끄는 느낌이 들더라고. 야, 자 반론 없어요? 반론을 그래 반론을 할게 없지. 야, 오케이. 자 하나 둘 셋. 정한이 형 있어요. 와. 와. 아예 쌀쌀해 졌네요. 나 진짜 애들 나부터 죽였단 말이야. 당신은 오늘 게임에 마피아. 정한 드라마 마피아 양 봤다마. 다른 마피아와 함께 보물을 숨길 장소에 대해 의견 잘 정한 야가롱이야.
여기다 ketahuan. 아둠 롱자도 가갈 롱한. 안 죽었거든. 나는 사실 나는 처음부터. 저희가 지금 gua lapar, gua lagi fokus makan, guys. 내가 그거를 처음부터 밝히지 않았던 이유가 생각보다 정한 형을 의심하는 멤버가 없는 거야. 그래서 내가 처음부터 정한 형을 의심을 한다고 하면 이 형이 나를 죽일 수도 있겠다 생각이. 나 백한 씨, 뭐 생각 뭐냐? 아까 정한 남들아 마피아냐? 아까 정한 형 투표 많이 했을 때 디노 웃었잖아. 밤에 찾아왔습니다. 오케이, 마람자 디바. 야 이따가 살아서 보자 얘들아. 그래서 준 udah tereliminasi dan juga Jonghan udah tereliminasi. Oke, dokter bangun. Siapa yang mau diselamatkan? Fernand. Oh, ini rahasia kan. Oh. Siapa tuh? Siapa tuh yang ngofia tuh? Siapa tuh? Oke. Polisi udah tahu. Wah. Sengkuan udah tahu siapa mafianya, tetapi dia udah terlebih dahulu disingkirkan sama mafianya. Oh no. Ya ya ya. Sengkuan ini ngomong. 죽은 자는 말이 없죠? 말 못해. 아 일단은 뭐 지금 뭐 해요 이제? 이제 미니 게임 하나요? 와 레몬. 아 이거 준이 형 잘한다. 야 준이 있다. 아 준이 없네. 파이팅 파이팅. 이나다 미니 게임 수. 저 내기가 너무 모 아닌 도 아닙니까? 저희도 중간을 좀 주십시오. 어쨌든 실패는 실패요. 얘나 참고로 돈 뭉치 나. 아니 게임 시작 디인이야. 디 스킵이야. 시간이 너무 부족해. 에이, mereka yang bikin pun bikin yang nonton pun jadi ikut pengen tahu loh. 아, 정말. Jadi kita pun enggak tahu guys, siapa yang jahat atau kayak gimana menangnya gimana. Karena kita pun sebagai penonton nih bikin penasaran. Banyak bagian-bagian yang di-cut, dihilangin dan ditayangkan di belakangnya. 여기 있을 거란 말이야. Mereka lanjut lagi. 감시하면서 찾는 척하는 거지. 묻어놓은 건 아니겠지? 100% 감시하면서 찾는 척한 거랄까? 진짜 여기 몇 번 했어요, 내가. 어디 있어요? 어딘지 아시죠? 민타클로 내 디바 디바. 아, 근데 정한이 형 아까 생각보다 쉬운 데에서 숨겨 있다고. 아, 진짜? 스마켓 매장간. 나 몰라. 나 몰라. 그리고 나 움직이니까 정한이 아, 움직이지 말. 정한이 나아는구나. 움직이지 말래. 시민 이겨라. 윤정한에게 농락당하지 말거라. 윤정한은 바보야. 바보 천사야. 타락 천사라고. 예. gua makan makan yang kedua. makan guys. 마피아야. 힘내라. 야, 원해야. 저 화분을 한번 들어봐. 쓰레기통 뒤져 보고. 디노야, 내가 무거워서 못 들었던 화분이 그 화분이야. 진짜 안 속아. 이거를 들어보라. 정한이 형, 아? 진짜 잘 숨겨놨다. 근데 진짜 아무 말도 하지 마. 아. 아무 말도 듣기 싫어. 더 헷갈리게 하기. 정한아, 이 화분 한번 들어봐. 그럴까? 와, 돈 뭉치 이렇게 말려져 있는 게 내 주머니 안에 있으면 기분이 정말 좋겠다. 여기 안에도 봐도 되는 거야? 여기 안에도 된대? 돈 뭉쳐? 돈 뭉쳐 이거. 쳇바쳇바쳇 sini kayak main-main mata gitu. 스튜디오에 가시면 카페에 1,000원을 할인해드릴게요. 아, 오재야 끝났어 시간이. 아무나 좀 슬리퍼 밑에는 봤니? 슬리퍼 안에? 일부러 뭐 그렇게 아
얘기하는 거야? 사람 줄어드니까 이거 한 명씩 불려가는 거 짧아져서 좋네. 아니야, 지금 들어가면은 찾았어요, 안 찾았어요. 이거 물어보고 그냥 끝이니까. 아닌데, 호시야. 의심되는 사람 물어보는데. 그니까. 아, 그니까 그거. 오, 약간 뭐지? 야, 이거 마피아스였어. 뭐지? 마피아스였어. 의심되는 사람이 의심되는 사람 마피아니까. 너 마피아니까 마피아한테 물어보지 않을 거 아니야. 마피아스였어. 오늘 호랑이 발톱을 살짝 들어갔는데. 미안하다. 다음은 펌파는 너다. 다음은 호시형이다. 어쩔 수 없어. 아, 아니, 우리 마피아 다 잡으면 어떻게 돼? 다 못 잡아. 오늘 영원히 마지막 타. 아, 마지막 타. 아, 진짜? 어. 와, 진짜 어떡하냐. 우리가, 야, 어릴 때 고무찾기 안 해봤나 봐, 우리. 어, 어떡해. 락기. 나 죽이려고 하는 거지. 나 지금 막 넘어야 돼. 아, 나 근데 진짜 아니야. 나 진짜 누구보다 열심히 잡았어, 진짜. 누구보다 열심히 잡았어. 아, 근데 잠깐만, 우리가 지금 이거 마지막 턴이라며. 마피아를 만약에 죽이든 못 죽이든 밤톱 올 거 아니야. 야, 그러면 야, 경찰인 사람이 빨리 밝히고 자기가 수사 결과를 얘기해줘야 되는 거 아니야? 이제 얘기해줘야 되지 않을까? 근데 경찰이 죽었대. 어차피 기억하는 밤톱. 경찰이 죽었다는 걸 어떻게 알아? 난 사실 경찰의 스파이야. 순간이네. 아니야 형, 글쎄요. 봐봐, 잘 들어봐 지금부터. 경찰이야? 어. 발견을 했는데 마피아 발견했어. 나머지 한 명은 진짜 모르겠거든. 무슨 말인지 알지? 근데 너가 이미 정체를 공개해서 그런 의미로 밝혀줘. 그래서 근데 내가 그래서 이거를 말할까 말까 이래 먼저 말할까 서뭐 하루 살인 미사벌 보험에 의해서 여미 뜨면 못겠다 망가서 가만 보안 불보험겠다 그래서 그 액팅해서 그 보험 지금까지 숨길 애가 아니야. 자기가 경찰이었고. 자, 경찰이 누구였는지 알아? 준영이었어. 아니? 아니 봐봐, 나한테 내 경찰 스파이야. 말했잖아, 경찰은 구순간이야. 아, 진짜? 아니야, 도겸아, 아니야. 너 경찰 아니잖아. 아니야. 너 아니야. 야, 너 진짜 돈 복식하려고 지금. 자, 들어봐. 마피아를 들어봐. 나는 경찰이 승관이었다고 생각을 해. 근데 이건 추측이야. 근데 야, 아니야, 내가 아까 그 순간 옆자리 앉아있잖아. 이미 경찰이었다면 조금 더 이상... 아, 얘는 아닌 것 같아. 이런 적극적인 의견들을 많이 활용을 했을 거야. 형, 내가 말할게. 내가 승관이랑 같이 앉아있었단 말이야. 그래서 내가 승관이랑 상의를 했어, 나는. 무슨 상의? 내가 경찰을 확인한 사람들을. 이 형 확인했고. 헐. 내가 승관이 옆에 있었는데? 아니, 아까 그 두 번째 차네. 그리고 내 옆에 우정이 있었어, 처음 판에. 그래서 우정이 의심스럽다고 해서 난 아니라고 난 정한이 형을 의심했거든. 그러니까 너는 경찰이라고 승관이한테 말하고 그렇게 추측했어. 그치, 그리고 가서 우정을 확인했어. 이 형은 시민이야. 그리고 와서 호시 형을 확인했어. 대박. 난 시민이고 얜 마피아야. 아니, 알았어. 그러니까 우리 마티 여기 강가비사 만약 어몬 거 했어. 승관이 경찰이래. 나한테 그랬어. 근데 승관 형, 나도 한마디 해도 돼? 나도 근데 다른 거는 진짜 마피아는 뭐 내가 진짜 뭐 형이 말한 것처럼 그냥 딱 집었는데 경찰이 승관이 형은 난 거의 확신하는 식으로 추측했거든. 나도. 그리고 가장 중요한 거는 의사도 나 사실 의사랑도 아는 사람이야 사실. 의사 너 인맥이 많은 거 알겠는데 그건 이제 둘이서 뒤에 얘기한 거고 의사 비밀 이야기 들었어. 사실 나는 처음부터 정한이 형이랑 민규를 계속 의심하고 있었던 사람인데 그 이유가 뭐였냐면 초반에 이제 그 조슈아 형이 누군가를 살렸을 때 그 날 밟고 나서 안 죽었다 얘기했을 때 너무나 격양되게 어떻게 이럴 수가 있지의 리액션이 딱 두 명이었어. 잠깐, 자 마지막이니까 다 말하자. 누구 살렸어? 승관이를 첫 판에 살리고 두 번째 판엔 도넌이를 살렸는데 그때 두 번째 판엔 승관이가 뭔가 승관이가 경찰이었던 게 티가 많이 났나 봐. 뭐 이렇게 약간 주시하는 눈빛 스킬을 썼다거나 그러면서 마피아들의 생각으로 뭐 쟤를 먼저 죽여야 될 것 같아 느낌이 왔는데 뭔가 승관이가 미리 조슈아 형이 경찰하는 게 그거 꼬지 되니 알겠어? 네 금방 구하겠어? 조슈아에게 신호를 내니 나 액팅해서 뭐냐? 살아남으로서 격양된 리액션을 살면 배달들이 마식 나 그게 나라고? 그리고 승관이 뭔가, 죽기 전에 아 나 위험하거든. 나 위험해 진짜. 맞지 친구야. 이 친구잖아. 야 내가 해서 말해. 승관이가 죽기 전에 의심했던 사람이 정한이 형이랑 그리고 얘가 경찰이라고 얘기하면서 자기의 신임을 얻기 위해서 어? 자기의 신임을 얻기 위해서 나머지 마피아 멀한텀 이렇게 되면 정한, 민규, 호시가 마피아인 거야. 제발. 여기서 호시를 죽이면
어쨌든 다시 찾아오고 우리를 한 턴밖에 돈을 못 찾고 거기서 마피아를 못 잡아 끝나는 거야 경기는. 어찌됐건 마피아 중 두 명 중 한 명은 일단은 죽이고 한 명은 죽이면 돼. 그냥 여기 둘째 뭐 얘 거기 마피아라며. 야 잠깐만 그럼 우리 이렇게 생각하자. 그럼 우리 이렇게 생각하자. 만약에 우리가 시민인데 다 같이 돈을 못 찾잖아. 그러면 둘 중에 돈을 더 주고 싶은 사람을 선택하자. 민규가 초반에 마피아면은 그 돈을 자기 사비로라도 멤버들에게 다 나눠준다고 얘기를 했거든. 그럼 호시를 줄까? 저는 진짜 여러분들 너무 사랑하고요, 진짜로. 저는 이거 만약에 받으면 그러니까 얘는 50만 원씩 사비로 나눠준다고 했고 너는 50만 원을 나눠주는 거야. 형, 여기서 근데 여기서 포인트는 다 나눠줄 수 있고요. 나는 나눠줄 수가 없어요. 못 찾거든 어차피. 난 못 찾을 것 같아 진짜로. 그럼 내가 돈을 받을 수가 없다는 거. 내가 마피아면 못 찾으면 내가 돈을 받잖아. 아니야 너는 그냥 마피아면 우리한테 50만 원 주겠잖아. 근데 내가 마피아 아니면 돈을 못 받잖아. 그냥 못 받을 것 같다고. 그래서 나는 돈을 못 줄 것 같다고. 마피아면 줄게. 그러면은 어찌됐든 마피아는 다 죽일 수도 없는 상황이면은 가장 화신스러운 호시형 그냥 죽이고 우리가 빨리 찾아보자. 야 이렇게 하는 거 어때? 야 나 마피아야. 마피아니까. 나 마피아니까. 어어 그다음 호시 호시 마피아 정한단 요 호시 같은 불러 저기 불러 니가 날 죽여 승오 승관 에버시 나 박 씨한테 다음 판에 죽이고 쟤 먼저 죽여 그러면 제가 먼저 나 배신했잖아. 쟤부터 죽이면 되는 거 아니야. 숨막힌 설로 숨막힌 악학. 나 마피아니까. 쟤가 지금 나를 너네한테 신을 살려고 날 먼저 버린 거야. 쟤 죽여. 이게 넘어간다고? 잘 들어봐. 이 형이 만약에 날 죽여. 만약에 나부터 죽었다 쳐. 내가 만약에 시민이면은 우선은 이 형한테 속은 거잖아. 맞지? 아니야 근데 봐봐 어쨌든 지금 우리가 속고 점점... 있는 게 아니, 마피아를 두 명 다 죽일 수가 없어. 너 말리고 있어. 나 김밥처럼 왜 김밥처럼 마피아 두 명 다 죽일 수가 없구나. 얘도 지금 연기야. 아 두 명을 다 죽일 수 없어. 이미 얘 알고 있었어. 아니야 몰랐어. 두 명을 다 죽일 수 없는 거 신임을 얻겠다고 저 형을 죽이자고 한 게 아니야. 나 말고 쟤 진짜 쟤를 죽이자고 한 거. 쟤 나머지 한 명 살리려고 지금 나 같이 마피아인 척 하는 거 진짜로. 마피아 둘 중에 한 명 마피아. 스마킨 바나스 또 아시죠? 스마킨 바나스. 그러면 이제 어떻게 마피아 승리인 건가? 아니야. 그러니까 마지막으로 찾고. 근데 내가 거기 찾을 확률이 거의 없다고. 무조건 왔다. 못 찾으면 마피아가 무조건 돈 독식한 거야. 그 일단은 마피아 죽여야 되니까 한번 빨리 죽이자. 아 일단 민규는 마피아가 되면 사비로라도 멤버. 얘 준다. 우선 안 준다 했으니까 우선 주고 싶어. 저도 사비로 다 드릴게요. 아 근데 아니야 나 진짜 배신감 느끼는 게. 굿뱅이니까 딴 뭔가에 사킨 거 그만이야. 굿뱅이니까 딴 뭔가한다. 가세의 오피니 우와 누울 수밖에 어떤 일 있고 다른 건 멋있어. 여기서 날 죽여. 어이가 없다. 왜? 날 죽이잖아? 그럼 내가 마피아 아니잖아 우선. 만약에 결과 나올 거 아니야. 그럼 이 형이 하는 말 다 거짓말이거든. 어차피 형 봐봐 들어봐. 어차피 내가 죽든 이 형이 죽든 마피아가 죽잖아. 마피아 한 명은 살잖아. 그럼 다음 턴에 우리 보물 못 찾잖아? 그럼 마피아 거야. 그럼 둘 중에 한 명 거란 말이야. 우리 만약에 내가 마피아든 이 형 마피아든 아니면 여기 있는 다른 마피아 한 명이 있든. 맞지? 그러니까 차라리 날 죽이라고. 그 어쨌든 마피아 한 명 살든 두 명 살든 못 찾으면 마피아 거야. 그러니까 우리가 죽이고 보물 찾아야 돼. 그래야지 마피아가 승리가 아니거든. 누가 죽는 게 중요한 게 아니야. 그러면 진짜. 일단은 민규 그래. 죽이고 그 다음 판에 나 죽여. 그 다음 판에 사람 못 죽여. 아 못 죽여. 자 죽이자 빨리. 민규. 민규? 오케이. 열심히. 호시는 나눠줄 거야? 너 아니 어떡할래? 나? 나 진짜 노력해볼게 진짜. 어 야 노력해볼게 나 호시. 경제적으로 너 살려줄 테니까 돈 있는 위치 말해. 너 어딘지 알잖아. 알아요? 알지? 알아 몰라? 알아요? 너 살려줄게. 우리 믿지 말해. 어, 야, 가만있어. 호시야 우리한테 민규가 있잖아. 지금 그러면 10만 원만 떼줄게. 10만 원 줄게. 여기서 죽을래? 10만 원 받고 갈래? 말해, 여기 선택해. 아니, 그러면은, 우리가 이렇게 죽이고, 10만원을 이렇게 나누자, 이렇게. 그러니까, 그렇게 나누자고. 아니, 약속할 수 있어. 약속할게. 형, 근데 민규가 시민이면? 그 가능성은 일단 배제되어 있어. 너무 많이 넘어왔어. 근데 갑자기 시민일 것 같지, 왜? 니가 인사가 졸했지. 우리랑 그럼 너도 약속해. 이거 딴 보신 거, 이거 딴 미끼를 구하노. 아, 지금 말해. 아, 내가 너무 괜찮아. 이게 우선 첫 번째 문제 뭐냐면 우리 아가 마피아를 다 죽일 수 없는 게 우선 문제야. 그래. 결과적으로 우리는 보물을 찾아야 돼. 그럴 거면 나도 그냥 나 마피아 아니야.
너 마피아 진짜 아니야? 나 진짜 아니야. 그리고 나도 호시 형한테 빌붙고 싶어 차라리. 어. 위치 알려줬으면 좋겠어. 야 너 위치 좀 말해봐. 빼줄게. 우와 잠시만. 나 진짜 저렇게까지 말하니까 모르겠다. 아 너도 돈을 얻으려고 그런 내가 지금 너무 너무 싫은 게 호시 형이랑 나랑 그렇다 치고 내가 아니면 여기가 한 명이 또 있다는 거야. 그게 너무 싫어. 내가 보기에는 호시가 연기하면서 한 명을 살리려고 하고. 그러니까 지금 나를 아니 내가 나를 버리고 지금 한 명을 살리려고 하고 있다고. 하나만 확실히 짚어가도 돼. 정한이 형이 죽었잖아. 정한 형이 마피아로서 죽은 건데 만약에 나머지 마피아가 살아있으면 그 50만 원은 마피아 3명이 나눠 가지는 거야? 아니면 아니 정한이 형 못 가지는 가진 거야. 못 가져. 아 그래? 마피아가 죽으면 마피아 한 명이 가져가. 야 죽여. 그러니까 너 지금 돈 위치 확인 아, 얘기하라고. 얘기해. 지금 얘기하라고. 말을 하라고. 지금 얘기하라고. 너, 난 널 못 믿어. 아니 저쪽 방 부엌에 있어. 아, 오케이. 어. 아야 막 야야 아니야 진짜 너 막말하냐? 아니 저쪽 방 부엌에 어. 그 정확히 디테일하게 말해 컵 안에 덮여져 있어 진짜로 아 너 덮여져 있어 뭔가 좀 아빠가 니가 유주라 또 기만해 뭐 푼 있고 당 미국 가는 거뿐 내가 붙어야 되겠어 이거 미국 가서 그렇게 할 것이 아빠니 내가 또 아빠가 말 거니 애기냐 자고 아또 해망 내가 지금 민규랑 호시를 밝혀냈기 때문에 다음 이 밤이 오면 내가 죽을 확률이 커. 오케이. 내가 죽더라도 찾아. 얘가 얘기한 그 위치로 가서 돌려야 돼. 찾아! 아니, 아니, 호시 죽이자! 아니! 하나, 둘, 셋! 잠깐만! 잠깐만! 한 번만! 한 번만! 차라리 마피아가 지금 여기 두 명 살아있잖아. 어. 한 번만 들어봐. 잠깐만! 여기서 숨길 수 있어. 만약에 얘가 있고 얘가 살면 얘가 숨길 수 있어 그 위치를 나 내가? 아니야 이네가 나를 죽이든 얘를 죽이든 변경할 거라니까 마피아를? 야 어차피 2번 4판이야 저기 차보고 없으면 딴 데 차보면 돼 어쨌든 우린 지금 여기 근데 나 솔직하게 말했잖아 맞아 야! 맞아 맞아 내 인정 다 해결해 나 배신을 당했어 야 니 내 인정 생각해 나는 배신을 당했어 어 씨우 나 빠나 왜냐면 나 내 인정했어 야 얘가 나 똑같은 이 샤프니 양 사람이 얘가 나를 팔았 거야 아, 생각이 액팅이. 근데 너 내가 약 액팅 자고 막았지. 뭐뿐. 쉽게 나눠줄게. 내가 몇 달 양만 해본다를. 아니야. 진짜 이거 진짜 아, 나 잘하긴 하는데 와 너 진짜 잘하고 있는 거야. 그런 의미로 민규를 죽일까? 호시가 잘하고 있잖아. 그래, 난 내가 먼저 죽어도 되는데 내가 하고 싶은 말은. 그럼 먼저 죽어도 된다. 나랑 호시 형이 아니라 다른 무언가 마피아가 있다고 여기 어딘가에. 그러면 자수를 했으니까 좀 약간 형량을 덜어주자. 나 죽이도 한마디밖에 마지막에. 아 그만해 나 한마디 했잖아. 아, 왜 이렇게 말을 많이 해? 진짜 호시 형 말고 한 명이 여기가 누가 있어? 아 됐어. 너 죽어. 아, 여기 한 명 중 누가 있어? 하나 둘 셋. 아, 너무 싫다. 오 두간. 진짜 대박이다. 민규 민규 나 마스라카 피아사 찾아봐 찾아봐 와, 자 너무 재밌다 오늘 애들 일단 앉아봐 와 나 진짜 소름 밤철이 어때 밤철이 어때 아 누굴 죽여볼까 야 이런 거 어떻게 하는 처음이네 우리 뭐 금수 죽어볼래? 어디 뭐 우지 죽어볼래? 무서워, 죄송합니다. 오케이. 네, 골랐습니다. 와, 멋있다. 뭐야? 야, 나 죽을 것 같아, 제발. 아, 야, 막, 어. 진짜 당당하니까 멋있다. 어, 멋있어, 멋있어. 야, 멋있어. 야, 호시야, 너 멋있다. 페란, 글로아라. 에미나시. 형, 나 무서워. 형들이 너 무서워. 아니야, 소리 나 못할 것 같아. 야, 마피아 더 이상 찾을 필요 없어. 야, 이제 마피아는 정체를 밝혀도 돼. 상관이 없어. 얘들아, 빨리 찾아. 와. 우리 미니게임, 일단 미니게임 해야 되죠. 야, 마피아면 누구야? 명호 너지? 아니야. 아니야? 와, 진짜 근데 대박이다. 나 진짜 마피아가... 아, 얘도 야, 잠깐만. 야, 디노 너 마피아지? 아니야. 나 진짜 아니야. 와, 너 진짜 누구 믿어야 돼? 아, 근데 너무 재밌네. 야 여기까지 넘기지 마. 그래서 뭔가 뭔가 이 게임부터가 게임상 다 스리우스. 이 또한 따라 히둑한 마티. 스리우스 막았 게임이야. 숨기지 않는 마피아. 이 스바드미 우왕. 그립다 그리워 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 그립다 그. 오케이. 형 따라 할 때면 따라해봐. 우리 절대 라이브 못하니까 야 형도 니와 대준이. 오. 브라세야. 나빠다 마도 악도. 오케이. 드디어 성공. 나 바로 글로 가게 해 우리 같은 편이죠? 응 아니지 야 우리 이제 우리 이렇게 왔으면 우리 같은 편이야 야 시민 또 어. 야 얘들아 나 마피아 진짜 아니야 나 진짜 야 너지? 나 진짜 너, 아니야 야 사냥개 너지? 야 사냥개 원우 형 아니면 우지 형 맞다니까 야, 아니야 야 우리 열심히 읽었잖아 아니야 진짜 아니야
이렇게 뭐라 한다고? 왜냐면 여기서 한 번 이런 기분이구나. 이런 기분이구나. 여기 의사까지 끼면 이런 기분이구나. 형. 어? 너 손 잡지 마. 너 저리 가봐. 야 얘네 둘 중에 한 명이야 확실히. 근데 왜 이제 와서 나를 의심해? 아니 나는 그 진짜 아니야. 일단 찾아. 아니 나 너의 주변 형이 경미야. 내가 형한테 지금 알려줄 필요가 없지. 야, 아니 너 야, 나는 지금 앞에랑 25 나눈데 너 25 내가 너 40 준다고. 아니 그러니까 25 받을래 40 받을래. 15만 원 더 받아 가라고. 이 판 끝나고 앞에가 어차피 이겨. 아, 그지 하기를 좀 합시다. 40 50 아, 말라이니. 그건 봐봐. 카메라 몇 대가 눈 찍고 있어 지금. 제 저는 의리로 갑니다, 형님. 없으면 컵은 그 두 번째 얘가 바꿨나 보다. 와, 권력이 이 형한테 다 있어 지금. 컵을 한 번 더 찾아보고. 대박이다. 우겸아 빨리 찾아. 그래야지 내가 이기지. 아 진짜. 역시 패러글라이딩 하러 가야지. 그러니까 아 형이 기가 막히게 숨겼다. 삼삼아 마피아도 가수계 있는데 혼자 기타 이러면 와 끝났어 거기서. 진짜 멋있어. 형이 주인공이야. 누구 죽여볼까. 아 진짜 너무 이게 진짜 멋있었어. 누가 마피아가 그렇게 해. 야 나 진짜 와. 근데 나도 하면서 나 역대급 나 살면서 마피아 한 것 중에 제일 잘한 것 같아. 어 근데 야 하다가 와 이거 잘한다 오늘. 와 이거 잘하네 이랬어 내가. 야, 오늘 분량 괜찮은데요? 그죠? 호시가 주인공이야. 오늘 재밌는데. 와 다리 꼬고 커피 먹고 있는 것도 멋있어. 짜증난다 저기 멋있네. 야 선글라스 언제 선글라스? 어디다 숨기셨어요? 네? 우리가 딱 끝나기 4초 전에 알려줄게. 누가 찾아내가지고 막 패를 다 바꿨으면 좋겠다. 그러면은 진짜 인정이지. 얘가 불안하면 갔겠지. 그렇지. 근데 애들이 쉬워. 지금 애들 다 지금 저기 있지. 쉬워 계속 얘기하잖아. 여기 있는데 지금 애들이야. 여기 아무도 없잖아. 도겸아 이거는 진짜 저기 있어? 아니 그러니까 저기 있는데 내가 지금 저기 다 불러오라 해가지고 저기 못 찾게 하려는 거 아니야 지금? 어, 나름 아니면 네가 빨리 혼자 찾아서 네가 다 먹는 거. 오늘 마피아들 리스펙해. 돈 라이랑 너무 잘 어울리는 그림이었다 오늘. 멋있었다. 야, 아. 애들 아까 혹시 아까 스가 아비스 왁토냐? 아니야. 사도 사가마 클라비. 개말 그걸 아. 완벽했다 생각했는데. 아니 형 눈에 보는데 다 기대하는데 없잖아. 아 눈에 보이진 않지. 어야. 어? 저 컵 다 꺼내 봤어? 어디? 아니. 저거 다 시선 돌리는 거야, 원우 형. 난 진짜 이번 판에 아쉽음 다 빠뜨려. 내가 말 실수 그것 때문에 아미스왁도 정말 그때 가만히 있었으면은 아니야 그때 말 실수하긴 잘했어. 그러니까 형은 오늘 굉장히 잘했어. 마피아부터 밝혀주세요. 제발 다른 애가 찾았으면 좋겠다. 엄청나다 이거. 반전이 있을 것 같아. 최고다. 아 제발. 오케이 마 정한 호시 The A. 나가 bertiga ini actingnya oke sih. Bahkan gua pun awalnya sampai nggak enggak kalau mereka ini mafia loh. Oh. Dia tuh nyarinya kayak nggak tulus nyarinya. Don't lie. 아비스야. 이게 가만히 있는 애는 의심도 안 가고. 좋은 놈 나쁜 놈 이상한 놈. 네가 orang pembohong. 오. 가 ada yang ketemu tekarunya. Jadi yang menang adalah mafia. 불안했어. 내가 계속 거기 가 있었던 게 우지 쓰레기통 지었잖아. 쓰레기통 바로 옆에 조그만 탁자가 있었을 거야. 오 마이 갓. 나 거의 모든 탁자의 밑에를 다 확인해 봤는데. 아니야. 거기만 안 확인했어. 그러니까 원우도 드리아들이 씨 뚫어. 그래서 내가 그때 가가지고 어 원우야 여기는 아닌가? 이러면서 내가 그때 한번 방해했었거든.
아, 저런 거였어? 아, 너무 작다. 와. 그래. 정한이 일로 와. 기다, 가장, 가장 약해, 약간. 우후. 나 팟캐스. 나 팟캐스로. 아우. 오케이. 루알 비아사. Semoga setelah ini episode yang sangat-sangat panjang ya. Wah gila, dan juga episode yang sangat-sangat membuat gua mikir. Kalian pun juga pasti mikir saat pertama kali nonton video itu. Dan ternyata Jong Han dan juga D8 dan juga Hoshi yang menang, luar biasa. So, kita akan menyaksikan lagi yang kelima, episode yang kelima. So, untuk kalian semua para kreator, silahkan subscribe. Dan gua akan menyaksikan semua hal yang sebenarnya. Kalian jangan lupa juga update tentang mereka. Nanti gua akan coba untuk menyaksikan semuanya, oke? Okay? So, thank you and see you in the next episode. Bye-bye.